มาจ้า มาฟังจ้า ทักทายยามมื้อแลงเด้อจ้า มาฟังเนาะจ้า สายฝอมือใหม่ เพื่อนๆ ผู้หญิงผู้ที่สิเดินสาย บ่ว่าสายตุรกีหรือว่าสายประเทศใดๆ นะจ้า อังกฤษ เยอรมัน ทางยุโรปนะจ้าเนาะ ต้องตั้งสติดีๆ เด้อจ้าเด้อ ตั้งสติดีๆ เพราะว่าซุมื้อนี้เนาะ สแกมเมอร์มันก็หลาย สกามเมอร์มันก็หลาย บางคนก็ทักมาว่า ให้หาให้แหน่ มีคนโสดบ่ หมู่สามีมีโสดบ่ ตอนนี้ก็บ่ทันมีเด้อจ้าเด้อ ใจเย็นๆ เข้าแอปถ้า เล่นแอปก็ต้องเบิ่ง สแกมเมอร์ก็ลบไป บล็อกไป สกามเมอร์ก็ลบไป บล็อกไป ผู้ที่เพิ่นสิมักเฮานั่นเนาะจ้าเนาะ ก็บอกไปแล้วคลิปก่อนๆ นั่นว่า ผู้ที่เพิ่นสิมักเฮานั่น มันบ่ได้เบิ่งยาก เขาเจ้าสิโทรวิดีโอคอลถามสารทุกข์สุขดิบ วันนี้คุณทำอะไร วันนี้คุณไปไหน คุณกินข้าวหรือยัง คุณแม่ทำอะไร ครอบครัวคุณมีกี่คน คุณมีลูกชายลูกสาวไหม อันแหละ เขาสิทักทายแบบนี้ มันบ่จำเป็น เขาก็สิแค่ขอเบิ่งว่า แค่ถามว่า คุณมีรูปท่ายืนไหม คุณมีรูปทั้งตัวคุณไหม คุณสูงเท่าไหร่ คุณอายุเท่าไหร่ แค่นั้น คุณน้ำหนักเท่าไหร่ เขาเจ้าก็สิถามแค่นี้จ้ะเนาะ ถ้าผู้เพิ่นเป็นสุภาพบุรุษ คือจั่งแฟนพี่วันจั่งซี้เนาะ เพิ่นก็สิถามว่า พ่อกับแม่ยังบ่ พ่อกับแม่คุณมีบ่ เฮาก็บอกว่าพ่อเสียแล้ว มีแต่แม่จั่งซี้ มีลูกชายกับลูกสาว แต่ว่าลูกสาวก็เสียแล้ว เหลือแต่ลูกชาย ตอนนี้เฮาก็ เฮาคุย เฮาบ่ต้องไปโกหก เฮาก็ถาม ย้อนคืนไปถาม แล้วครอบครัวคุณน่ะมีจักคน เท่านั้นเท่านี้ มันต้องแสดงความจริงใจต่อกัน การคุยกัน ช่วงคุยเฮาก็ต้องเบิ่งปฏิกิริยา เบิ่งผู้ชายว่า ผู้ชายนั่นเขาสิคุยเฮาแบบใด เขาสิจริงใจบ่ เขาเคยทักมาหาเฮาจักโมง มันสังเกตง่ายๆ เด้จ้ะ ผู้ชายที่จริงใจกับเฮานี่ จั่งแฟนพี่วันนี่ เพิ่นก็สิทักก่อน เพิ่นก็สิทักก่อน ส่งข้อความก่อนไปเฮ็ดงาน เพิ่นก็สิเข้างาน 7 โมงครึ่ง ช่วงเพิ่นตื่นขึ้น 7 โมงนี่ เพิ่นก็สิ บางเทื่อถ้าเพิ่นมีเวลาหลาย เพิ่นตื่นเร็ว เพิ่นก็สิโทรวิดีโอคอลประมาณ 3 นาที 4 นาที 5 นาทีก็ว่าไป ถามว่าสบายดีบ่ บัดนี้ก็ช่วงพักเที่ยงก็สิโทรหลายแหน่ กินข้าวแล้ว กินข้าวแล้วประมาณเที่ยงครึ่งเพิ่นก็สิโทรอีก แล้วก็ยามมื้อแลงหลังเลิกงานพู้นล่ะจ้ะ ก็สิโทรหลายแหน่เนาะ เพราะว่ามันมีเวลา แล้วก็บ่บวกข้อความที่ส่งหาเด้จ้ะ ข้อความถ้าว่างเพิ่นก็สิส่งหา ตอนนี้คุณทำอะไรอยู่ คุณสบายดีไหม เฮาไปเฮ็ดนั่นเฮ็ดนี่ เฮาไปนา เฮาไปไร่ ไปโน่นไปนี่ เฮาก็ถ่ายให้เบิ่ง ถ่ายรูปให้เบิ่ง ลางเทื่อก็วิดีโอคอล 10 วิ 15 วิให้เบิ่งว่าเฮาเฮ็ดอันนั้นอันนี้ คือแสดงความจริงใจ แฟนเฮาเขาเจ้าก็สิถ่ายคือกัน จั่งสามีพี่วันเพิ่นกำลังขับรถอยู่นี่ เพิ่นโทรมา เพิ่นก็สิให้เบิ่งวิวหม่องนั้นหม่องนี้ ขับรถไปนะจ๊ะเนาะ ถ้าแฟนคนอื่นเฮ็ดงานอย่างอื่น เพิ่นก็สิให้เบิ่งหม่องเฮ็ดงาน ลางคนก็สิแฟนเป็นเชฟ แฟนอยู่ร้านอาหารจั่งซี้ มีร้านอาหาร เฮ็ดงานอยู่ร้านชา เฮ็ดงานอยู่ร้านขนมปัง อันนี้คือเว้าผู้ชายตุรกีเนาะจ๊ะเนาะ เฮ็ดงานอยู่ร้านขนมปังโน่นนั่นนี่ มีหลากหลาย หรือบางคนเพิ่นก็สิเฮ็ดงานก่อสร้าง มีถามมาเบิ่งอยู่เด้อจ้ะว่า คนเฮ็ดงานก่อสร้างเงินเดือนเท่าใด ก่อสร้างมันมีหลาย ถ้าเป็นพวกวิศวะนี่ก็เงินเดือนหลายเด้จ้ะ เป็นแปดแสน พวกวิศวะออกแบบ บางคนก็แสนกว่าเนาะ แล้วแต่สิออกแบบแบบใด แล้วแต่เพิ่นสิจ้าง แล้วแต่มีคนสิมาจ้างออกแบบ เพิ่นก็สิออกแบบตึกหม่องนั้นหม่องนี้ มีจักส่ำนั้นเท่านี้เนาะ แต่ว่าถ้าเป็นกรรมกรทั่วไปนี่ ค่าแรงก็สิประมาณ 1,800 1,900 บางคนก็ 2,000 กว่า ซุมเป็น มันสิมีหลายระดับเด้ ช่างปูน ช่างไม้ คือบ้านเฮานั่นเนาะ ถ้าเป็นช่างปูน ช่างไม้ก็ 2,500 3,000 พู้นเด้จ้ะ มื้อหนึ่งก็หลายอยู่เด้ ถือว่าหลาย แต่ว่าเขาเจ้าก็สิมีวันหยุดเสาร์อาทิตย์ก็ว่าไปเนาะ อันล่ะจ้ะ เฮาต้องสังเกตเบิ่งการคุย ผู้ชายเนาะจ้ะ ถึงสิรวยน้อยรวยหลาย ถ้าเกิดเขาซ่อยเหลือเฮา เวลาเฮาเดือดร้อนจั่งซี้ ฉันเดือดร้อนนะ ฉันเดือดร้อนเงิน ฉันมีหนี้อยู่ ฉันมีหนี้อยู่แสนสองแสน ฉันมีหนี้อยู่ล้านสองล้าน ก็ต้องบอกเขาตามตรง ผู้ชายที่เขาฮัก เขาก็สิรับได้ ถ้าผู้เขาบ่ฮัก เขาก็สิ บ๊ายบาย ฉันไม่สามารถช่วยเหลือเธอได้ เขาก็สิไปเลย นี่ล่ะ บางเทื่อมันก็บ่ได้ยาก บางเทื่อก็บ่ได้ง่ายเด้ ลางคนเพิ่น พ้อสามีรวยๆ ก็หลาย ตุรกี ผู้ชายตุรกีเขารวย รวยอีหลีเด้จ้ะ เพราะหยังติ จั่งคนที่รวยๆ มีบ้าน มีอพาร์ตเมนต์อยู่ในอิสตันบูลจั่งซี้เนาะจ้ะ ห้องหนึ่ง ห้องหนึ่ง 20,000 จั่งซี้ มีจัก 10 ห้องจั่งซี้ ก็เป็นเงิน 200,000 แล้ว เดือนหนึ่งเก็บค่าเช่าห้องเนาะ มีห้าห้องจั่งซี้ ก็เป็นเงิน 100,000 แล้ว มันต่างกันจ้ะ เพราะว่าคนตุรกีนี่สิบ่มักเก็บเงินสด สิมักซื้อของไว้ ซื้อที่ดิน ซื้อบ้าน ส่วนมากเขาสิซื้อบ้านไว้ นั่นล่ะจ้ะ สิซื้อบ้านไว้ บ่ค่อยอยากเก็บเงินสด บ่คือคนไทยเฮาเด้เนาะ เก็บเงินสดเนาะ บ่ค่อยอยากซื้อนั่นซื้อนี่ คนตุรกีนี่เขาสิถือว่าถ้าเขาเก็บเป็นเงินไว้นี่ มันสิใช้เบิด จ่ายเบิด ส่วนมากเขาก็สิเก็บเป็นบ้าน เก็บเป็นทองจ้ะ คนตุรกีเนาะ จะมาเป็นกำลังใจให้พี่ๆ เพื่อนๆ ที่เดินสายฝอมือใหม่นะจ้ะ คุยกับพิจารณาเบิ่ง บุญวาสนามีสิได้ผัวต่างชาติเฮาก็ได้ เฮาต้องอย่าไปซีเรียสจ้ะ อย่าไปซีเรียส บ่แม่นว่า โอ้ย ข้อยคุยข้อยจั่งได้เด้พี่วัน ข้อยเห็นเขาเจ้าได้ข้อยต้องได้ มันบ่แม่นเด้จ้ะ แนวหมู่นี้มันอยู่ที่ดวง เฮาต้องเผื่อใจไว้ 50 50 เผื่อใจไว้ 50 50 ดวงสิบ่มีเกณฑ์แฟนอยู่ทางไกลมันก็บ่ได้เด้จ้ะ ลางคนดวงบ่มีเกณฑ์สามีเลย เพิ่นอยู่ผู้เดียวโสดจนตายก็มี เห็นบ่ มันอยู่ที่ว่าเขาเจ้าสิอันนี้ให้เฮาได้บ่ เขาเจ้าสิรับเฮาได้บ่ เขาเจ้าสิรับเฮาได้บ่ เฮาต้องคุยความจริง ฝรั่งน่ะ เขาบ่ค่อยมักคนโกหกนะจ๊ะเนาะ นั่นล่ะ ส่วนมากเขาสิมักคนจริงจัง มีหยังก็บอกเลย ไปกันบ่ได้เขาก็สิบอก คนต่างชาติเขาสิบอกเลยเด้จ้ะ เขาสิฟ้าวบอกเลย เขาสิถามฟ้าวบอกเฮาแต่เนิ่นๆ เลยว่า ฉันไปกับคุณไม่ได้หรอก เราจบกันแค่นี้ เขาเจ้าสิฟ้าวบอกเลยเด้จ้ะ เขาเจ้าบ่ได้ยืดเยื้อเวลานะจ๊ะเนาะ บ่คือคนไทยเฮาเนาะ คนไทยเฮาคุยไปคุยมานี่ ต้องฮัก ต้องมัก ต้องหยัง ต่างชาติบ่แม่นเด้จ้ะ ต่างชาติบ่แม่น ต่างชาตินี่ ถ้าบ่มีทะเบียนสมรสคือ เขาบ่ได้สิมาคิดว่าเฮาเป็นเมียเด้จ้ะ จื่อไว้ ถ้าบ่มีทะเบียนสมรส ทุกสิ่งทุกอย่างเปลี่ยนแปลงได้เบิดนะจ๊ะเนาะ